各位听众，现在播送越剧《滕玉公主》，编剧陈欣欣，由福建芳华越剧团演出。 孤王总算将他盼来了，哈哈哈哈哈！是啊，3年来，每念及你母子还在打渔为生，大王便坐不安逸，睡不安寝，怎敢愧对宫人啊？ 啊，来来来来，快来见过众位伯父大人。哦，喏喏喏，这位是伍子胥将军伍伯父。 见过伍伯父。 哟，快起来，起来，起来，起来啊！哦，哈哈哈哈哈！哎哟，都与你父亲长得一模一样了啊！哈哈哈哈！喏喏喏，这位是孙武将军孙伯父。 见过孙伯父。 起来，快快起来！你们看，这是浓眉大眼，气宇不凡。哎呀呀呀，真可是其父哦！孩儿啊，见你犹如见到你父，真叫孤王百感交集呀。 想当年，成王了，为君，在国为继恩，他帮他苦心，多亏了你的父为国捐啊，于堂前是忘了千古奇闻。为国家他抛妻儿，杀却性命，他人心中已经苦光归。叹只叹大功臣英雄死去，难相依。 终难免悲泪纷纷。大王保重，不要过于悲伤。 这一往事，叫孤王怎不悲痛？专诸倘若在世，此番伐楚，何罪不旗开得胜，马到成功？唉，可叹孤再无有专诸了哦。 大王不必顾虑，臣等虽无专诸之勇，却有专诸之忠。此番伐楚，自当身先士卒，为大王赴汤蹈火，在所不辞。 臣等愿为大王赴汤蹈火，在所不辞。大王，微臣今日奉旨迎接蚩尤进宫，一路上百姓蜂拥观望，见大王如此厚待功臣之后，真是松声载道，万民同庆。多得大王以此爱人爱民之心，何罪无以耀世耀祖之事？ 大王，请赐我一口利剑，让我带众位伯父一道出征去吧。 你， 大王。子留在宫中，孤封你为国的客卿。 客卿，客卿，也拜见吗？ 这，自然是拜见的了。 子玉，还不快去谢恩？ 谢大王。 快快起来。大王得知少年英雄之客卿，真乃可喜呀，可贺！臣等理应敬大王一杯。 臣等也为大王干上一杯。 好，众卿请，请。 公子，去不得，去不得，妹，我不要你管。 哎，陈勇，你来此做甚？ 父王，孩儿终日冷冷清清的，都快闷死了。这里如此热闹，为何不叫我来呀？ 众人在此，我儿进来，这成何体统？ 母后，宫中正当传旨，父王今日迎来个什么稀客？孩儿特地来看看。 林妹子， 子玉哥哥。 怎么，你何人相访？大王皇后，她是我的同乡近邻。哎，林妹子，你的娘可真想你呀。 我娘？ 在我。 林妹子，咦，你是何人？为何唤她林妹子？ 她就叫林妹子啊。 不是，她叫翠娥。 翠娥。 啊，公子，她在宫内叫翠娥，在她家乡叫林妹子。 林妹子？呀，这名字怪有趣呢。咦，她在宫内为何不叫林妹子呢？ 春燕初名，皇宫里怎能叫得？ 哦，如此说来，她是刚从宫外来的。哦，是了，想必你就是我父王接来的那个稀客。耶。好了，陈勇，你先退下。 不嘛，孩儿有话要问她呢。 不要多问了，退下。 要问，要问。父王，孩儿要问哦。 好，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 那你问一下就下去。 我来问你。你为何浑身肌肤似宝器，英雄传说的观看， 大鱼的身儿大鱼干，有什么说来有什么好。规定，那你进宫做啥？ 我，哼，男子汉的事，你不要多管。 他竟敢顶撞于我，孤身与众不同。哼，你进得宫来，我父王封你高官，赐你金帛，这不是图富贵，又是什么？ 不是的。 就是的，就是的。 你，哼！你休得放肆，竟敢顶撞公主，还不快去挨打？ 是他胡言乱语，难道要我赔礼不成？不赔也罢，不赔也罢。 要他赔礼，要他赔礼！哼！ 不赔礼，不赔礼，我去。 哎呀，只有如此，哎呀，只有如此啊！在宫内可比不得在宫外，不能想这样就这样啊！只有如此，只有如此。 快点！ 哎呦，休得无礼！ 父王，你将他赶了出去，赶了出去！ 不用出去。啊，你休要与他计较啊！ 父王， 还不与我退下！ 退不！ 退下！ 怎么，父王你， 嘿，我，你这小贱人，都是你这死公子藏起来的。来人！ 有。不怕惊动他吗？你看，你看，一早起来，头还未梳呢，让姐姐帮你梳。好妹妹莫伤心，姐姐为你理喏，这把月国宝剑价值千金，你让我收一下，我便将它赠送于你。 奴婢不敢。 我要收，谁敢不依？你且过来。哎，这才是你。 公主，大王得旨，奴婢敢让公主死的，非杀了奴婢不可。公主，你就杀了我吧。 公主。唉，我问你们，我身上可有刺？ 无刺。 头上可有角？ 无角。 那你们怕我做甚？ 你是公主。 公主，这姐弟们。 公主，公主，难道公主就该如此受冷落？难道公主就该孤孤单单的？你们这么怕我，我不当公主了，不当公主了。 你们好大胆，竟敢惹公主生气！翠娟，还不扶公主进屋歇歇去。 啊，公主，奴婢扶你进屋歇歇去。公主。 这个院内西厢中有棵大树，你可曾记得？ 记得。 今夜子玉在那树下等你，他有话要同你说呢。 子玉哥哥。嘿嘿，总算躲过了。子玉哥哥，林妹子。 大王问你，你怎敢不去？ 唉，你不知道啊，自从进宫以来，不论大小宴会，大王必召我去。啊，不过一见我，便称颂大王，在宫中昂首念动。大王听罢，眉开眼笑，可我一听，就讨厌死了。 子玉哥哥。 林妹子，宫中2月半，真正闷煞人也。你也父亲被劫着，大王说我今晚夜罢出宫去探望母亲。我这一去呀，就不想再来了。哎，林妹子，你有什么话要我捎给你的爹娘吗？ 哦，紫鹃哥哥，我也想见我的爹娘，你带我走，带我走吧。 带你走？你来仔方才2个半月，便已辞官寻亲，可怜我在这深宫3年整，哪时哪夜不想家呀。 哦，林妹子，你不要哭，啊，不要哭，让我想想办法。哦，有了，那日我跑到这棵树上，见宫墙外边也有这样一棵树，你只要攀上这棵树，翻过墙，再顺着那棵树下来，便可逃出宫去。 哎，紫鹃哥，宫中禁卫森严，哪有这等方便之事？ 好啊！你二人竟敢使用强盗之计，待我禀告父王去。 公主。 紫鹃，你也是来见我？我还当你天不怕地不怕呢。 你， 真正不好的。常言道，天上成仙府，人间帝王家，这宫中当成囚子不能进，你们倒要逃出去？难道宫外倒比宫内好吗？你们说呀？ 说就说，宫外就比宫内好。 胡说！ 胡说！我且问你，你可见过山？ 山？山是怎样的？ 山上古木苍苍，碧水淙淙，百鸟争鸣，美不可言。怎样？你不曾见过吧？ 我…… 你可见过湖？ 湖？湖又是怎样的？ 湖中碧波漾漾，鱼翔点点，每逢秋季，菱荷红潮。姑娘常走湖上，高唱采菱歌。 采菱歌？宫外也有歌？ 岂止有，宫外的歌比宫中的歌不知要好听多少倍呢。 采萍，这是真的？ 是真的。世上再无有比采菱歌更好听的歌了。 我却不信。哎，你倒唱唱看啊。 不。 你唱呀。 不，林妹子，唱呀。 唱，唱。 我唱。神妙不可言。 孤王人好，水好，歌好，可宫外的人更好。 宫外的人也是这样的。 宫外的人，身上虽穿破烂衫，心比黄金贵，还能共享着老少不相欺，谁也不用怕谁。 谁也不用怕谁。 哪像这宫中，个个都是黑心黑肝黑肚肠。 害我！你告诉骂宫里人，你说宫里人有何不好？若说不出道理，我绝不轻饶。 你看。公子，你们宫里人好狠心呀！ 这不能怪我，这不能怪我啊！ 你虽不曾打我，可我都是为了你才挨打的呀。我在此外还不是死。公子，今夜之事你既已知晓，就是说禀报大王，叫他杀了我吧，我不要活了，我不要活了。林妹子，林妹子，走开。怎么哭了？哎，你有什么好哭的？ 按理我该哭，他不该哭。 这话怎讲？ 宫外那样好，你们都见识过了，可我还算是公主呢，26年，竟连宫门都未曾出过。 这种地方已经住了16年。 是啊，就连宫外之事，我也在听着呢。孤独寂寞因为真，众人谈资惧怕我，谁肯与我送暖温？床前身旁从共卧，相依相爱又相亲。你今只知猜我苦，怎知我更比猜我苦十分。只巧孤王与母后，真心相待又在人。哪里声声火轮响，句句打动我的心。欢的。 这东西呀，你就是未曾见过。哎，这个蚌壳，蚌，知道吗？是生长在湖里的。 湖里的？ 这是蚌的壳。喏，你头上的珍珠就长在这里面的。 哦。 你看。哎，你真正可怜，什么都不知道。哎，我看见它，就好像看见了我的家乡。 你的家乡？ 你看，这道道溪纹是什么？ 溪纹？ 不是湖中碧波吗？ 碧波？ 那白色的是菱花。 菱花？ 那斑斑点点的，便是小嘴呀。 小嘴？我看见了，我看见了，真的，这是山，这是水。 我看见了，看见了。 你把这送给我吧。 好，那就送给你。 真的？ 真的，我从来不说假。有了它，走在宫内，也可以见到宫外的山山水水。那，奇怪，我不但看见了山，看见了水，而且也看见了你。 哦。 对，我看见你是个好人，从未曾告诉我顶上，谁知你讲，从未曾敢送我东西，谁知你讲，我从来没看见宫外的山山水水，你却叫我一个新天地。你呀，你真好。在我公子起床了，你与我取件披风来。 是。 是一个得。 你是公主啊。 不要叫我公主，我叫唐玉。你就唤我唐玉妹妹可好？ 叫不得，叫不得。 咦，你方才都不是这个样子，现在为何又变了？ 方才，方才，我竟忘了你是公主。啊，我该走了，我该走了。 啊，且慢，这送给你。 啊，我不要，我不要。 哎，我叫你要，你就得要。 这，回报君王不先进，夫君他官杀性命到京城，今日我儿有罪恩，只恐是无人报良心。 母亲，你怎么了？女儿，你千万莫怨你父，为大王好去为娘啊！ 母亲，你说什么？ 啊，不，没有什么，没有什么。 啊，母亲，还有一事相求。 女儿，何事？ 你去求大王，放儿回去吧。 你说什么？ 母亲，大王待儿虽好，怎比母亲恩重如山，害我时时思念母亲你呀。 女儿，好孝顺的孩子，娘岂不盼你回去？只是，唉，此事却使不得。你想，大王好容易将你接进宫，又如此刮目相待，你反要回去，这叫我如何开口哟？ 母亲，我要回去，我要回去。 哎，女儿，你莫说傻话。 母亲，宫中虽好，害我却居住不惯。你看，这身衣服穿着也闷死人了。 哎，女儿，女儿。玉佩，女儿，此物从何而来？ 这， 快说呀！ 是乃是公子所赠。 平白无故，公子怎会赠你玉佩？ 是儿新成功旁客给他。 你说什么？ 是儿新成功旁客给他。 哎呀！亲生吓得我魂飞魄散。你胆怯成功，你莫忘。几乎年为娘担惊又惧怕，闯下这滔天大祸，我真的当。 母亲息怒，母亲息怒。孩儿何曾拖累公子，是他因过节无伴，伤心落泪，孩儿可怜他，特意旁客送给他，可他死要将玉佩给我。 女儿，你好不懂事。此事得交大王知晓，顷刻之间，我儿必有杀身之祸。 我不信，为这等小事，大王怎会杀我？ 你冒犯公子，闯下滔天大祸，岂是小事？ 就算儿冒犯了公子，大王也不该杀我。我爹爹为他命都肯舍弃，难道他就如此忘恩负义？啊，母亲，你莫为此事来操心，以后看大王绝非无情人，自从爹爹去归去，他在上几多恩重几多情。年冬腊月朔风天，他就念我母子义父情。点点温情心里，只可得莫提今朝多点灰，只可得世上小鸟也 是啊，大王待我一家，可算是恩深义重。 母亲，这一次他家来进京，从儿大儿分亲在，那一日公子女儿相定堂，大王他保护公子无二非，难道他为此休妻一月半，他竟会分儿成败？望君这……哈哈哈哈哈！好，好，好，爱卿，他要怎样就怎样，随他去吧。 父王，你真好，你果真是在出言害我吗？ 这还用问吗？哈哈哈哈哈！唉，孤身旁的人，见了孤无不退避三舍，若无人欲时时与孤作伴，孤在世上是何等孤单哦。 那只能孩儿做些何事，父王都可以哟。 凡人欲做的，就是要以江山为代价，孤也情愿。 是，是，孩儿也是谢父王。 启禀大王，转世夫人求见。 转世夫人？ 啊，孤今日有事，明日再见。 大王，她是有急事要立即见大王。 如此，你等先退下，宣她进见。 是。宣转世夫人进见。 贫妇叩见大王皇后。 转世夫人，快快起来。夫人，不知有何要事啊？ 大王，贫妇明朝既罢皇储之分，欲带女儿同归故里，望大王恩准。 怎么？只有才进得宫来，就要出去，这是为何啊？ 这，转世夫人，莫非奉禄太薄，官阶太低吗？啊，不，不，贫妇绝无此意。我唯恐女儿年幼无知，野性未改，在宫中闯祸。 哎，转世夫人尽管放心，且不说只一个孩子在宫中且安稳，就是她真的闯了祸，大王如此宠爱她，怎会怪罪于她呢？ 大王，自夫君故后，贫妇母子不胜凄凉，望大王再也不要使我母子分离。贫妇恳求大王，放女儿随贫妇回家当御去吧。 怎么，让转世的儿子再去当御为生？那臣民们岂不怨孤不念情义吗？ 原来如此。啊，大王。 转世夫人，还有何事？ 啊，父王，你就准她出去，让子妃出宫去吧。 哎呦，你说什么？ 让子妃出宫，这正是孩儿方才所求之事。 是，是， 大王，恕贫妇欺瞒之罪，女儿不懂事，冒犯众子，求大王看在她父亲份上，饶了她吧。这玉佩乃是公主所赠。 大王，你且退下。 贫妇遵命。 彩娥，你何事在公主前自罪，快快说来。 母后，孩儿自己去找紫鹃的。 邓玉，你为何将这玉佩赠送于紫鹃与你？ 孩儿要带她到乡下采菱去。 你说什么？ 父王，宫外山好，水好，连人都比宫里的好，孩儿我要出宫去。 你？ 父王，在宫中人人惧怕我，唯独紫鹃，她真心待我，她是世上最好的人。 原来如此。怎知孤待她恩深义重，她竟如此不知轻重，做出这等事来。罢，她既不知好歹，也休怨孤不念情义。明日孤就呈见她母亲，放她出宫，也免她日后再生是非。 父王，孩儿要跟她去。 休得胡闹，去不得。 要去，要去。父王，孩儿要去，孩儿要去了。 住口！陈玉，别的事孤都能应允，唯独此事。 此事别无他求。 哎呀，不要再说了，又要把你父王生气么？ 这，哼，我倒明白了。 你明白了什么？ 我明白，父王母后疼爱儿是假的。 哎呀呀呀，孤王爱儿胜过爱自身性命，怎会是假的？ 是假的，是假的。父王母后。你此话当真？ 当真。 果说。 果然。 邓勇，你为那野小子，竟连孤王都不要了。你叫孤好伤心。为无比，既是皇宫春天堂，乡村也不断两地呀，他真心的红光。你好话坏话都说尽了，你还是此死心塌地。 心坚似铁，决不改易。你说，那有小子竟使了什么妖术，叫你一夜之间变了个人？你讲。 他不过打一个棒扣。 棒扣？什么棒扣？拿来我看。 不，呀，棒扣，棒扣呢？翠娥，翠娥！ 公子。 我的棒扣不见了，快去帮我找啊！ 是。 公子，此处寻找却不见棒扣。棒扣得着宝衣。我无奈举人来上上，莫非苍天是凶手？我今生命该遭冤。 你这忘恩负义的东西，顾待你16年之恩，难道还比不上那严小子一派胡言？过去你金山银山，竟比不上一只破棒扣吗？既然如此，你休想再见到他，孤王要杀了他！ 大王！ 来呀！ 有！ 将公子拖了下去。 大王，大王！ 将这贱人痛打40大板，赶出宫去。是。男子， 来。 速速捉拿子玉本斩。我好恨呐！ 那我不哭啊！ 大王，你来作证。 大王，宝刀在里，莫轻斩忠臣之后。 将他捉得入狱，也难解孤心头之恨。 大王， 过意已尽，你休再多言。 大王啊！眼下三军正在楚王浴血奋战，众生得断前方，只恐三军将士俱寒心呐。 启禀大王，伍子胥将军由楚国派使者求见。 哦，宣召。 是。宣使者进见。 是。 启奏大王，孙武将军和伍子胥将军连克三城，首帅告急。 哦，你等怎讲？ 大王，是此番楚军交战，多亏伍子胥将军在阵前将大王后代子羽一事，晓谕军中士卒，使他们无后顾之忧，正想为大王冲锋陷阵，终于旗开得胜。哦，内侍，你先领士卒进去歇歇吧。 是。 太尉大夫，你真是孤的忠臣啊！孤常因一时兴起，不忍事之，还望大夫时时鉴劝，莫叫孤自成大错啊！ 大王之言，微臣铭记在心。 啊，速速传颛顼夫人进殿。 是。宣颛顼夫人进殿。 叩见大王皇后。 颛顼夫人，快快起来。夫人，方才所求之事，孤愿成全于你。 谢大王。 慢，大王，临行前颛顼夫人有何需求，尽可直言，孤无不应承。不过，你母子从此以后不得再进姑苏城。 是，大王恩深似海，贫妇感激涕零，何敢再有他求。明日天亮之前，我母子到王府门前最后一祭，便从此一去不返。 啊，太尉大夫，你代孤送过颛顼夫人。 是，颛顼夫人，请。大王，公主非要奴婢为她传句话。 啊，快说。 奴婢不敢说。 恕你无罪，快说。 她说，她说大王皇后都是黑心肠。女儿，你到你父门前，快拜辞几遍。夫君，你知道么？此番女儿闯下这等大祸，大王看在你的份上，饶她不死。大王待我们是恩深义重，你在九泉之下闻知，定然会感激涕零。不，母亲，你还说大王恩深义重，他难道还不过绝情寡义吗？女儿，你不要胡说。爹爹。爹呀。无情。今朝里对梦当须归故里，休不许我母子在此心不忍。爹爹呀，从今后再难逢见爹女亲，从今后再难相见诉衷情，来年清明放苍龙，断定未有杜鹃声。爹爹呀，女儿，天色不早，我们收拾收拾，走吧。 不，母亲，还有好多话要跟爹爹说呢。 女儿，你就有再多的话也不能说了。这事比起你真管久了，我们快走吧。母亲，你看，公子来了。 啊？他们没有讲我。女儿，快跟我来。人君来相对，天下莫是无心情，荡起流水放无意，落花冒雨开多情。你莫要纷纷又来纷纷。我已是肝肠寸断，志在必恨只恨我不得过真面目。他是个绝情绝义的狠心的人，他来临之下将大礼，不悔恨万千报余生。若不是你鬼门关前有我救，我就愿早已伴你。到如今我无爹无娘无亲人。西去宫中，真情深。16年来，我身边的人都是怨恨我，就是其他的，就连生身父母，对我也毫无半点怜惜之情。一个世上只有你可怜过我，你走，你走，同行，非但你走不了，大王还要祸及我们。啊。哎，公子，你半夜三更，孤身一人，怎出得宫来？ 寻死逃出宫门，是为贞观作乱。 不好，卫士谁不敢阻拦你？待他们必定立即禀报大王。此刻大王的罪人追来了，这，母亲，我们快快离去。你们就放我走吧。 公子并不在世上，只有这个儿子。望公子千万不要再相随，不要再使大王加害于他，并不求你了。母亲，女儿，快走！ 且慢！邓勇，邓勇，你受苦了。可恨那守门卫士竟然放你出宫，让你受此颠簸。孤王已经把他们杀了。邓勇， 不， 邓勇， 不，我怕你。 啊，邓勇，你快随孤王一同回宫去吧。 不，孩儿决不回去。 来呀！ 有。 将公子押走。 是。且慢！父王若再相逼，孩儿便死在父王面前。 押走。 是。父王，你闪开！ 邓勇。 今生今世，他在何处？我在何处？父王若再相逼，孩儿唯有以死明志。 转子夫人，并不在。转子夫人，孤女此事不知如何是好，还望夫人为孤出个主意。 并不无主，怎敢为大王出主意？ 事到如今，只有让子玉随孤一同回宫去。 不，大王，你饶了我母子。 将子玉带进宫去。 不，大王，大王啊！请看眼前宫人吧，莫让兵出草木深，待君王他官杀一枪，滚你血。算我母子情不念，也要念城中为你捐躯的人。你杀我母子返家园，我世世代代的怕冤枉报君啊。他一番话语同归堂，是情是缘是真情。义是忠魂情是长，我怎能充耳不闻？这心酸也。 转子夫人，你且放心，此番再在紫衣进宫，非但无半点怠慢之意，孤王还要大大的加封于他。 不，母亲，这宫中我死也不去。 来呀！有。将紫衣带进宫去。 大王，母亲，母亲，大王，大王，母亲。大王，你就看在他父亲份上，饶了他吧，大王。 你们还站着做甚？快与我拉下这个疯婆子。是。 昏君，你这个忘恩负义的东西！母亲！母亲。大王，你是驾临天下的君王，他乃是个村野小民，怎配与大王相比呀？体收拾干净，不许留下任何痕迹。 是。 凡在场的人等， 怎样？ 统统杀了。怎么还不开口讲话呀？ 哎呦！邓勇，就算父王救救你了，你将这碗参汤喝了吧。 邓勇，你开口讲话呀。 邓勇，邓勇，你受人迷惑，死不悔悟，叫孤王如何是好？你想，今日之事若传扬出去，孤还有何面目去见全国人民？孤为你，连这不该做的事都做了，可你， 女儿一时糊涂，终会醒悟。大王不必伤心，臣妾扶你歇歇去吧。 邓勇， 邓勇，你看看，你把你父王气成什么样子了？是何人在哭泣？是何人在哭泣？公主，我从未见过你，你是何人？叫什么名字？ 奴婢名叫翠环，是大王派来服侍公主的。 怎么，派你来服侍我？翠娟他们呢？翠娟，翠娟，翠娟你。公主，你半夜逃出宫门，大王怪他们没有看好公主，把他们统统杀了。你且安心下去。我为何一夜间竟害死了这么多人？我活着做人，我活着做人啊！去了吗？怎么又来了？ 公子，我…… 啊，我明白，我明白了。我害死了你们的人，你是来赎罪的。 公子。 啊，害我，害我！啊，笑！害我，你们浑身都是血。 哼，他果然在此。公子，这贱人竟敢攀着自从宫外跳入御园，被我等发觉，将他捅了一刀，他却拼死挣扎到至此。 公子，把他交给我们吧。 与我滚！ 是。 翠娥，你早么想要出宫去，今日既已如愿，为何又翻墙进来？ 公子，今日清晨，我在宫门外听到你的哭喊声，突然间，我明白了许多。 你明白些什么？ 原来你也是个可怜的人啊。 翠娥。 公子。人生啊，只怕是茫茫苦海中的我，要从此放弃，谁知你不念此生也担忧啊。你为我一泓碧血赚爱人，为我啊，是两样心上两样的人。我回大王一声。 你怎么？ 站住！啊，是公子。夜半三更到此作甚？ 送传旨之意出来。 呀，大王有令，不许他出此阁楼一步啊。 我要见他，谁敢阻拦？ 哦，公子，小姐就去叫他。 喂，子玉，快出来！ 好了，你二人退下。 这，公子之命，怎敢不依？ 这个是你，且慢，我父王今日要杀了你，我已牵在手尾，你只得翻墙而逃吧。 你来救我？哼，若不是你苦苦求饶，我娘怎会惨遭杀害？我又怎会求见于此？你是要假仁假义？ 这个，你信不过我，可信得过林妹子？ 林妹子？ 今夜是她叫我送你出宫的。 她身在何处？ 她又被父王赶出宫去，可她因可怜我，已翻墙进来，被侍卫发觉，已经身亡。人。如今他历尽艰难，至死未伤过恨深深。公子。贤兄是被公子放走了。 快走！ 是，且慢。父王。 大娘，你走！ 是，且慢。谁敢再进一步，我便刺将进去。 大娘，你疯了！你将他放出宫去，他必将今日之事四处传扬，这岂不要断送我的江山吗？你与我走开！ 父王，你平素口口声声言道，你爱女儿胜过爱自身的性命。今日我倒要看看此话是真还是假。 这，大王，再过片刻，我这就追不上了。大娘，这岂是儿戏的时候，你与我走开！你们还站着做甚？快与我夺下他的宝剑！ 父王，你好狠心啊！ 是，是。大娘，你为何要这样？为何要这样啊？不，不，我不相信，我的女儿会做出这等蠢事。大娘，大娘，你开口说话，说话呀，大娘。 我有一句话要说。 快说。 但愿我来生来世，不再生在帝王之家。 大娘，你说出这种话，好叫孤王心痛啊！是那班奸臣杀了你，是他们杀了你，孤王绝不轻饶他们。大娘， 你真可怜。